శ్రీయానికి కలెక్ట నువ్వు పెట్టుకో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆంధ్ర అమ్మాయితో ఓజీ అబ్బాయి. ఈ రోజు వచ్చేసి చాలా స్పెషల్, మీకు ఆల్రెడీ తెలిసిపోయి ఉంటుంది థంబ్నెయిల్ చూడంగానే. మనం వచ్చేసి బంటు బాబుని మీట్ చేయడానికి వెళ్ళబోతున్నాము. సో మాతో పాటు మమ్మీ, ప్రియా అండ్ అమ్మమ్మ అండ్ మా రౌడీ బేబీ. ది మోస్ట్ ఎక్సైటెడ్ వ్లాగ్ ఇదే అని చెప్పాలి, ఎందుకంటే దాని వెనకాల ఒక ఫ్లాష్ బ్యాక్ ఉంది. అది మీకు ఏంటో చెప్తాను, లైక్ ఆన్ ద వే వెళ్తున్నప్పుడు ట్రావెలింగ్ లో నేను షేర్ చేసుకుంటాను మీతో అది ఏంటి అని చెప్పి. ప్రెస్ చేసాడా ఈరోజు? ఎస్ అని చెప్పు. ఎస్ ఎస్ అంత బెస్ట్ ఇంత లోపలే పోతాయి. అక్కడే పోతున్నావు టబ్బి, నువ్వు ఎవరిని చూడడానికి పోతున్నాం మనం? బంటు బాబు టబ్బి బాబు వచ్చి బంటు బాబుని చూస్తాడు. ఇందాక ఫ్లాష్ బ్యాక్ అన్నాను కదా, సో ఆ ఫ్లాష్ బ్యాక్ ఏంటి అంటే చిన్నప్పుడు ఇంకా నాకు ఈ బేబీ మంకీస్ అంటే చాలా ఇష్టం. అండ్ నాతో చాలా క్లోజ్ గా ఉండేవాళ్ళు. ప్రతి ఒక్కరికి తెలిసిన విషయం ఏంటంటే ఎక్కడ నేను ట్రావెలింగ్ చేసేటప్పుడు ఈ హిల్ స్టేషన్స్ ఎక్కడ ఏ ప్లేస్ కి వెళ్తున్నా కూడా ఈ మంకీస్ చూస్తే లేదా బేబీ మంకీస్ చూస్తే ఇమీడియట్ స్టాప్ చేపించేది, కానీ లేదా బండి చాలా స్లోగా వెళ్తూ నేను చూసి ఎంజాయ్ చేస్తాను. ఇప్పటికీ నాకు యూనో వాటిని చూస్తే ఒక హ్యాపీనెస్, అది ఎందుకని తెలీదు. యాక్చువల్లీ ఎంజాయ్మెంట్ కన్నా ఆ బేబీ మంకీస్ చూసినప్పుడు డాడీ దగ్గర ఒకటే గొడవ. ఆ బేబీ మంకీస్ వచ్చేసి ఇంటికి తీసుకోపోవాలి నాకు కానే కావాలి అని. డాడీ అప్పుడు ఏదో ఒక మాటలు చెప్పేసి, లేదు మా నెక్స్ట్ మంత్ అలా తీసుకుందాము, అది పెట్టుకోవాలంటే లైసెన్స్ ఉండాలి, అది ఇది మాయ మాటలు చెప్పి దాన్ని కన్విన్స్ చేసేవాళ్ళం. సో చిన్నపిల్లప్పుడు డాడీకి టార్చర్ చేశాను మంకీ కావాలని చెప్పి. అంటే ఇంట్లో చాలానే డాగ్స్ ఉన్నాయి మాకి పెట్స్ గా, అయితేను లైక్ బేబీ మంకీ కావాలని చాలా ఏంటి స్టబ్బర్న్ గా అల్లరి చేసేదాన్ని. పెళ్ళైన తర్వాత అదే టార్చర్ వినుకు కూడా ఇచ్చాను, నాకు మంకీని తీసి ఇవ్వని చెప్పి. సో అది కూడా కుదరలేదు. ఒక హ్యాపీనెస్ వెళ్ళి బంటుని మీట్ అవ్వడానికి. సో వాళ్ళ దగ్గర బంటు బాబే కాదు, మిల్కీ తర్వాత మైరా అని చెప్పి కూడా ఉన్నాయి. కాకపోతే ఇప్పుడు బంటుని మాత్రం మీట్ అవుతున్నాం. మిల్కీ మైరా వాళ్ళు ఊర్లో ఉన్నారు. సో వాళ్ళు ఎలా వాటిని పెంచుకుంటున్నారు ఏంటో తెలుసుకుందాము. నాది దొంగన ఓడు దొంగన ఓడు దొంగన ఓడు. సో ఈ కంప్లీట్ ప్లేస్ వచ్చేసి ఇండస్ట్రియల్ ఏరియాకి వచ్చున్నాము. బంటు బాబుని మీట్ అవ్వడానికి నేను మెయిల్ చేశాను. ఇమ్మీడియట్గా జగన్ గారు రిప్లై ఇచ్చారు. వన్ ఆఫ్ ది స్వీటెస్ట్ పర్సన్స్ నేను మీట్ అయిన వాళ్ళలో, చాలా బాగా మాట్లాడతారు. నేను మెయిల్ చేసినప్పుడు నా లక్కి వీళ్ళు బెంగళూరులోనే ఉన్నారు. సో వాళ్ళు యాక్చువల్లీ వచ్చేసి ట్రాలీ తీసుకుందామని చెప్పి మ్యానుఫ్యాక్చరింగ్ యూనిట్ దగ్గర వచ్చి అక్కడ ఉంటున్నారు కపుల్ ఆఫ్ డేస్ ఇంకా. సో అందుకని నేను మెయిల్ చేయంగానే రిప్లై ఇచ్చి బెంగళూరులోనే ఉన్నామని చెప్పారు. చాలానే ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తెలుసుకున్నాను వాళ్ళని మీట్ అయినప్పుడు. అండ్ వీళ్ళు వచ్చేసి లారీలోనే ఉంటారు అండ్ ఫుడ్ వాళ్ళే చేసుకొని తింటూ ఉంటారంట. జగన్ గారితో మాట్లాడిన తర్వాత నాకు ఇంకొక విషయం తెలిసింది ఏంటి అంటే, వీళ్ళు వచ్చేసి 2 యూట్యూబ్ ఛానల్స్ ఉన్నాయి వీళ్ళకి. ఒకటి వచ్చేసి బంటు బాబు అండ్ ఇంకొకటి వచ్చేసి తెలుగు ట్రక్ ట్రావెలర్. సో దీంట్లో కూడా వీళ్ళకి ఆల్మోస్ట్ 1,50,000 సబ్స్క్రైబర్స్ దాకా ఉన్నారు. అంత సబ్స్క్రైబర్స్ ఉన్నా కూడా ఏమాత్రం గర్వం లేకుండా ఎంత బాగా మాట్లాడతారో అందరి దగ్గర. అండ్ సబ్స్క్రైబర్స్ ఎవరైనా మీట్ అవ్వాలంటే కూడా అలవ్ చేస్తారు. గుడ్ మార్నింగ్ చెప్తున్నావా బండి?
హలో ఏం తింటాడు మేడం? మిల్క్, ఫ్రూట్స్, అన్నం, రైస్ కూడా తింటాడు. ఓకే. ఇంకా అన్ని లైట్గా తింటాడు మేడం. ఏది ఎక్కువ తిన్నాడు వీళ్ళు ఒకే ప్లేస్లో ఉండరు, చాలా స్టేట్స్ తిరుగుతూ ఉంటారంట. సో వాళ్ళతో పాటే బంటు కూడా ట్రావెల్ చేస్తూ ఉంటారు. బంటుని వాళ్ళ ఫ్రెండ్ దగ్గర తీసుకున్నారంట పెంచుకోవడానికి. మీతో బాగా అలవాటు అయిపోయింది కదా? ఎన్ని రోజులు ఇంకా పెంచుతున్నారు? 6 months. సో ఆల్మోస్ట్ 6 months ఇంకా బంటుని పెంచుకుంటున్నారు. బంటు గురించి ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ చూడాలంటే వాళ్ళ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. లింక్ నేను కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. నాకు చాలా రోజుల ఇంకా ఇష్టం ఉండింది. చిన్న పాప అప్పటి నుంచి ఇష్టం. సో మీరు డాక్టర్స్ దగ్గర చూపిస్తారా? లైక్ జనరల్ చెకప్స్ అంతా ఏం లేదు. ఓకే. మేమే వ్యాక్సిన్ వేయించాము అట్లా. అదే ఇంకా చెకప్స్ ఏం లేవు. హాయ్ బంగారీ. కెమెరా పట్టుకో, వీడియో తీస్తాను నేను. ఏం చేస్తున్నావు? వీడియో తీస్తావారా నువ్వు? యూట్యూబర్ అయిపోతావా? ఆల్రెడీ యూట్యూబర్. అవును, ఛానల్ పేరు కూడా నీదే కదా. కంగ్రాచులేషన్స్. సపరేట్ వచ్చింది మా ఛానల్ కూడా వచ్చింది. ఆకలి అయితే వేసుకుంటారని చెప్తారు కదా. ఆకలి కాకపోయినా వేసుకుంటూ ఉంటాడు మేడం. ఏమో అలవాటు వచ్చేసి వేరే మంకీస్ అట్లా ఏమో. అదే బట్బాబు ఒకడే ఈ చేయి తీస్తే ఆ చేయి పెట్టుకుంటాడు. ఇంకా ఇప్పుడు ఆడుకుంటూనే ఉంటాడు. పట్టుకుంటే అది పెట్టుకుంటే నోట్లో ఎప్పుడు చేయి ఉండాలా నీకు? బంటు బంటు అదే కావాలి. బంటు బేబీ. ఓమా at last your dream came true. అవును, బట్ అట్లీస్ట్ మీ వల్ల మాకు మీట్ అయ్యే ఛాన్స్ అయినా దొరికింది. అంటే మేము ఇంకా చాలా లేదు మేడం వచ్చి. ఓకే కాబట్టి కుదిరింది. అవును, లక్కీగా నేను మెయిల్ పెట్టినప్పుడు మీరు ఇక్కడే అని చెప్పండి. అంటే కుదరదు మేడం, మేము ఒక దగ్గర ఉంటాం కదా. అవునవును, 1 day ఉంటే కూడా కష్టం, వెళ్ళిపోతూనే ఉంటుంది. స్నానం డైలీ చేస్తారా? డైలీ చేస్తాం. ఫుడ్ ఆకలి అయినప్పుడు అవన్నీ మీకు ఎట్లా తెలుస్తుంది? సౌండ్ చేస్తుంది మేడం. పాల డబ్బు ఎక్కడున్నా సరే దాన్ని పట్టుకుంటే ఫస్ట్ వెళ్ళి పట్టుకొని ఇంకా ధర్నా చేస్తుంది ఇట్లా పెట్టుకొని. ఓ సో అప్పుడు మీకు తెలిసిపోతుంది ఆకలి. యాక్టివ్లో ఉండడు అప్పుడు, ఇంకా డల్ అయిపోతాడు. మనం ఏదైనా ఒకటి ఇస్తే తింటాడు. ఫుడ్ అంతా ఎన్ని టైమ్స్ పెడతారు? ఫుడ్ పాలు తాగుతాం సార్ 3 times. ఓకే. మిల్క్ పౌడర్ ఇస్తాము. ఇంకా మధ్య మధ్యలో ఫ్రూట్స్ ఇస్తాం. ఓకే. బనానాస్, అది ఏ ఫ్రూట్స్ తింటుంది. ఓకే. గాట్ సమ్ గిఫ్ట్ తీసుకొని వచ్చాము. బంటుకి డ్రెస్, పాలు అంతా పౌడర్. అతను పర్టికులర్ బ్రాండే తాకుతుంది, సో అదే బ్రాండ్ తీసుకొని వచ్చినాము. తీసుకోమండి. ఏది ఇష్టము? ఊరికి చూస్తూ ఉన్నాడు. జగన్ గారు బంటు బాబుని చాలా బాగా చూసుకుంటూ ఉన్నారు. వీళ్ళన్నీ ఫ్రీగా వదిలేసి అసలు కట్టేసేది అట్లా. అదే బెస్ట్. ఏమంటే అది కొరికేస్తుంది, మంచిగా ఉంటుంది, ఫ్రీడమ్ అన్నట్టు. ఇబ్బంది పెట్టడం ఏముంటుంది. దానికి వచ్చిన ఫ్రూట్స్ ఉంటాయి బయటనే, అన్ని తినేస్తుంది, బయటకి ఇచ్చి ఆడుకుంటుంది, మళ్ళీ లోపలికి వెళ్తా ఉంటుంది. మీ ఛానల్లో కూడా బెస్ట్ అదే, దాన్ని ఫ్రీగా వదిలేస్తారు కదా మీరు. చాలా మంది కట్టేయచ్చుగా, అవును, డైపర్లు వేయండి, బట్టలు వేయండి ఇవన్నీ అంటుంటారు. బట్టలు అంటే వేయచ్చు, డైపర్లు అంటే కొద్దిగా కష్టంగా. అవును, దానికి ఇరిటేషన్ వస్తుంది. దానికి కొంచెం ఫ్రీగా ఉండాలి కదా. నా ఎన్నేళ్ళలో కళ నెరవేరినట్టు అనిపిస్తుంది నాకు ఈరోజు. మన రౌడీ బేబీ బండిని చూసి ఇంకా బంటు బాబు ఏమో భయపడినట్లున్నాడు. లారీ కింద వెళ్ళి దాంకుంటూ ఉన్నారు. అదేదో పట్టుకున్నాడు.
ఓమ్మా నేను తీసుకెళ్ళట్లే. ఏమో యూనిక్ గా రబీ ఏది బంటు బాబు ఏది అటుపోయిందా? వస్తుందాగో. డోర్ ఓపెన్ చేయగానే ఎంత ఫాస్ట్గా ఎక్కాడో చూడండి. బంటుని మీట్ అవ్వడానికి వాళ్ళ సబ్స్క్రైబర్ కూడా వచ్చున్నారు. వాళ్ళని మీట్ అయ్యాను నేను. నీది కాదు, నీది మళ్ళీ ఇస్తాను మా. ఇట్లాంటిదేనా? నీది కాదు మా. పాప్కార్న్ ఉందా వాడిది? పాప్కార్న్ వద్దు. ఎవరిది బంటు? ఫ్రూట్స్ మాట్లాడు, సార్తో మాట్లాడు. సార్ దగ్గరికి స్మెల్ చూసి తింటుంది. నేను తినే చూపించాలి మేడం. అవునా? బంటిదా అన్ని చేయాలమ్మా. టేస్ట్ బాగుంది, తిను. వాడు ఒక సైడ్ తింటున్నాడు, వీడు ఒక సైడ్ తింటున్నాడు. ఈ మామ ఇస్తా చూడు. గుడ్ బాయ్, గుడ్ బాయ్. ఇక్కడ అందరూ అలవాటేనా? లేదు, ఇక్కడ ఉంటాం మేడం. ఈ అబ్బాయికి అక్కడ అన్న ఉన్నాడు కదా, ముగ్గురికి ముగ్గురు దగ్గరికి వెళ్తుంది. వేరే వాళ్ళ దగ్గరికి అయితే వెళ్ళదు, చదవడానికి ట్రై చేస్తూ ఉంటుంది. ఇంకా నేను లేకపోతే ఏడుస్తూ ఉంటుంది. ఇప్పుడు మీరు బండి స్టార్ట్ చేసినప్పుడు కూడా ఏడుస్తున్నాడు. అంటే ఇక బండి స్టార్ట్ చేసి వెళ్తుండేమో, ఇక కిందనే ఉన్నా కదా, పైకి ఎక్కాలని చూస్తూ ఉంటుంది. ఒకవేళ ముందుకు మూవ్ చేస్తే వచ్చి వెంటనే ఎక్కేస్తుంది. ఇంకా దెబ్బ అంట, దెబ్బ. ఇది కావాలా, ఇది కావాలా, ఇది కావాలా? ఫోన్ కావాలంట. ఫోన్ రా. అదిగో బంటి బాబు నీలాగే ఫోన్ కావాలంట. ఇద్దరు రౌడీ బేబీస్. అదే ఏను పేరు కూడా రౌడీ బేబీ. తనే మన న్యూ సబ్స్క్రైబర్. బంటి బాబు చూడండి అట్లా కూర్చొని ఉంది సైలెంట్గా. డ్రెస్లు ఆడుతున్నాడు. బాయ్. డోంట్ బి సాడ్. కమ్మలు నచ్చాయా బంటుకి? బాయ్ చెప్పు. నీకోసం అంత దూరం, ఎంత దూరం వచ్చారు మేడం? మా 2 hours. 2 hours. చాలా కష్టం దూరం నుంచి వచ్చి బాబు. కాయ చెప్పు, చిన్నోడికి కాయ చెప్పు. చెప్పమ్మా. దాని పిలు దాని పిలు. బాయ్ చెప్పిరా అంకుల్. చాలా యాక్టివ్ ఉంది. ఇప్పుడు తానే ఒక 4 days అయింది, 1 year బర్త్డే అయింది. టాటా చెప్పు బంటు. బాయ్ చెప్పు. బాయ్. మీరు కూడా నాలాగా బంటు బాబు ఫ్యాన్ అయితే కింద కమెంట్ చేయండి. అండ్ మీరు కనుక నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే ప్లీజ్ డూ సబ్స్క్రైబ్. We are ready for lunch. ఓ క్యాట్ని పెరుగుతున్నాడు మే.
ఎలా మా పిలిచేది క్యాట్ని? ఎండ పడుతుందంట చూడటం. ఎలా మా పిలిచేది క్యాట్ని? ఇచ్చా love you. పెట్టుకోకూడదమ్మా, నోరు పెట్టుకోకూడదట. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో ఈ వీడియోని షేర్ చేసుకోండి. అండ్ థ్యాంక్ యూ ఫర్ ఆల్ ద లవ్ అండ్ సపోర్ట్.